তুমরা জানো না, না নি, আমি ভাবছি ললিত হাছার লগর বউর। এখন তুমি দেখি ইটা কিচ্ছু না। ও মারে। হালার ঘরর হালাইন, আর আইতায় না আমচুরিত। মকরির গাছো আমচুরিত আইছো, আর জাগা পাইছো না। গরমে একদম ভিতরে ধরি যাইয়ার। অইছে, আমগুন তো বাঁচাইছি আর দেস্তক। ললিত আহক, কাইল সকালে খুলমু। ও মাই, কিলা আইছি আমি জানি রে। ইগুন কিলা আইতা এখন? তুই কিলা আইছত? ভাই রে। হিগু হানো? ওই হিগু গাছো রইছে রে ভাই। ইয়া আল্লাহ, ভূতে মারিলিবো ইগুরে। ও মাই রে মাই, ইগুরে। ও, আর নে কিতা? না, ভূত রে। ওই, ওই, ইগু ভূত রে। না, না, ইগু, ওই গুয়া। তুমরার আন্দাজ মানতে লাগে। বগার সাহস দেখাও নি তুমরা। গাছো বেড়া থইয়া তুমরা বাগিছো। গাছ থাকি লামছি, লামার বাদে দেখি ডাইরেক্ট সামনাসামনি ভূত। 40 মিনিট অইবো ভূতর লগে আমি মাইর করছি। ভূত অলা সামনাসামনি আর ডাইরেক্ট চুলো ধরছি, চুলো ধরিয়া ডাইরেক্ট জাগাত ফালাইছি। ফালানি বাদে ফুটকি বায় হারাইছি, হারাইয়া ডাইরেক্ট বড় চোট সব বার করিয়া আম গাছর তলে ফালাইয়া দিছি। মারিলিছত নি? ডাইরেক্ট কাম শেষ। আর গপ দেও তুমরা আমার লগে। চল, চল, গপ যাই। জিন্দেগি দিও না, খানো। বাড়িত। যাও তুমরা, তুমরা, আমি আমার বাড়িত যাই। চল রে বাবা, তুমরার লগে, কিতা? চল, আমরা ডর করে আসতা। তুমরার লগে আমি জিন্দেগিত না লাগে গু খাইলিম। যাও। আমি একলা যাইতাম রে। আয় যাই গিয়া। ইতার লগে বড় মানষি করিয়া তো আইলাম, এরকম বাড়িত যাইতাম কিলা? যেদিন ভূত অগু আবার সামনে পাই, কিতা করমু? বাড়িত তো যাওয়াও লাগবো, যে আন্দাইর যাইতাম কিলা? মনে মনে খালি পড়ি পড়ি যাই, সুবহানাল্লাহ, আলহামদুলিল্লাহ।